그럼 제목이 뭡니까? 아 저는 오늘 듀엣곡으로 골라야 되죠 두 명이서 나왔으니까 그래서 사치기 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 어울리네요 화이팅 한 번 화이팅 화이팅 한 번 화이팅 좋습니다 우후 화이팅 동생 노래 잘 부를 것 같네요 월요미는 원래 사랑하는 날 가요일을 남끈하게 사랑하는 널 가요일을 두다 두다 사랑하고 이녀의 넌 이제같이 사랑하고 천 년 만년 함께 행복하세요